พี่น้อง ผู้ข้ามาชื่นชมกับศิลปินอีสานบ้านเฮาได้รับรางวัล Award of the Year 2026 พี่น้องเอ๋ย เป็นรางวัลระดับประเทศนะพี่น้อง ทางเพจของลำเพลินสตอรี่ เขาเจ้าเอามาเปิดเผย สามคนที่เรามาเปิดเผยนั่น คนแรกคืออ้น ภานุวัฒน์ จะอ้นรายการชิงช้าสวรรค์ ซึ่งกำลังปัง กำลังดัง กำลังมาแรงในตอนนี้ อ้น ท 6 อ้นชิงช้าสวรรค์ อ้น ภานุวัฒน์ ได้รับรางวัล Award of the Year 2026 สาขา นักร้องลูกทุ่งชายดาวรุ่งประจำปี 2026 ประจำปี 2026 พี่น้องเอ๋ย นักร้องลูกทุ่งหมอลำชายดาวรุ่ง แม่นอยู่ สมควรอยู่ ดาวรุ่งอีหลี ดาวรุ่งพุ่งแฮงอีหลี อ้น ภานุวัฒน์ ตอนนี้ดังไม่หยุดฉุดไม่อยู่จริงๆ พี่น้องเอ๋ย รูปหล่อพร้อม ตาฮักพร้อม เสียงดีพร้อม โอ้ สุดยอด คนแรก อ้น ภานุวัฒน์ คนที่สอง น้องยูกิ เพ็ญผกา หรือยูกิ ไหทองคำ คว้ารางวัลใหญ่ Award of the Year 2026 สาขาศิลปินนักร้องขวัญใจมหาชนยอดเยี่ยมแห่งปี ขวัญใจมหาชน เอฟซีละหลายหลายเด้ แม่ๆ ลาวหลาย พี่น้องเอ๋ย ออกคอนเสิร์ตแต่ละเทื่อนี่ เฮ็ดกลุ่มปิดแต่ละเทื่อนี่ โอ้ย มาลัยแดงจึ่งขึ่งจิ่งคิง เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง งานก็มีเข้ามาเรื่อยๆ พี่น้องเอ๋ย เป็นศิลปินแนวหน้าของค่ายไหทองคำ สุดยอด น้องยูกิ ตอนนี้ไปเป็นนางเอก อันอยู่ช่องเจ็ดสีนะ เรื่องนางฟ้าหมอลำ ไปรอติดตามเลย เต้ายองก็แสดงนางฟ้าหมอลำ นี่แหละ กับน้องยูกิ นี่แหละ พี่น้องเอ๋ย คนที่สามที่ได้รับรางวัล ออฟ สุรพล คว้ารางวัล Award of the Year 2026 สาขาสืบสานวัฒนธรรมไทย หมอลำไอดอลยอดเยี่ยมแห่งปี 2026 สาขาสืบสานวัฒนธรรมไทย หมอลำไอดอล สมควรอยู่พี่น้อง เพราะลาวเฮ็ดหยังออกมาเป็นลักษณะรักษาฮีต รักษาฮอย รักษาวัฒนธรรมอันดีงามนะ แต่งองค์ทรงเครื่องเป็นแบบโบราณอีสานบ้านเฮา บ่ว่าสิเป็นลำบูชาลาย บูชาพญานาค บูชาท้าวเวสสุวรรณ บูชาเทวบุตรเทวดาเทพเจ้าต่างๆ พี่น้องเอ๋ย สมควรได้รับรางวัลนี้อยู่ สาขาสืบสานวัฒนธรรมไทย ออฟ สุรพล พระเอกหมอลำคณะสาวน้อยเพชรลำเพลิน ผู้ข้าขอแสดงความดีใจ แสดงความยินดีกับศิลปินทั้งสามท่าน ออฟ สุรพล สาขาสืบสานวัฒนธรรม ยูกิ ไหทองคำ สาขานักร้องขวัญใจมหาชนยอดเยี่ยมแห่งปี อ้น ภานุวัฒน์ สาขานักร้องลูกทุ่งชายดาวรุ่งแห่งปี สุดยอดพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ